హాయ్ అండి, వెల్కమ్ టు సౌజన్యాస్ కిచెన్. టుడే స్పెషల్ చికెన్ కర్రీని మైక్రోవేవ్లో ఎలా తయారు చేసుకోవాలో చూద్దామండి. మీరు ఫస్ట్ టైం నా ఛానల్ని చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ పెట్టండి. ఇప్పుడు చికెన్ కర్రీని ఎలా తయారు చేసుకోవాలో చూద్దాం. ముందుగా ఒకటి పెద్ద సైజు మైక్రోసేఫ్ బౌల్ తీసుకోవాలి. అందులో బాగా క్లీన్ చేసి పెట్టుకున్న చికెన్ పీసెస్ని 1/2 kg వరకు తీసుకొని ఈ బౌల్లో యాడ్ చేసుకోవాలి. ఆ తర్వాత ఇందులోకి 1/2 టీ స్పూన్ పసుపు, అలాగే 1 టీ స్పూన్ కారం పొడి, 1/2 టీ స్పూన్ ధనియాల పొడి, 1/2 టీ స్పూన్ గరం మసాలా పౌడరు, ఇవన్నీ వేసుకున్న తర్వాత చిటికెడు చెక్క లవంగాల పౌడర్ వేసుకున్నామంటే టేస్ట్ ఫ్లేవరు చాలా బాగుంటుందండి. తర్వాత ఇందులోకి టేస్ట్కి సరిపడట్టుగా సాల్ట్ యాడ్ చేసుకొని తర్వాత 2 టేబుల్ స్పూన్ గట్టిగా ఉన్న పెరుగును వేసుకోవాలి. ఇప్పుడు సన్నగా కట్ చేసుకున్న పచ్చిమిర్చి అలాగే ఉల్లిపాయ ముక్కలను కూడా వేసుకోవాలి. ఇవన్నీ వేసుకున్న తర్వాత ఒకసారి ఈ విధంగా బాగా మిక్స్ చేసుకోవాలి. ఈ మసాలాలంతా చికెన్ పీసెస్కి అంతటికి బాగా పట్టే విధంగా ఇలా బాగా కలుపుకోవాలి. ఆ తర్వాత ఇందులోకి 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ కూడా యాడ్ చేసుకొని 2 టేబుల్ స్పూన్ ఆయిల్ వేసుకోవాలి. ఆయిల్కి బదులుగా మీరు నెయ్యి అయినా వేసుకోవచ్చు, లేదా బటర్ అయినా వేసుకోవచ్చు అండి. ఇవన్నీ కలిసే విధంగా ఇలా ఒకసారి బాగా మిక్స్ చేసుకోవాలి. ఇప్పుడు మూత పెట్టుకొని ఒక అరగంట పాటు చికెన్ పీసెస్ అన్నిటిని బాగా మ్యారినేట్ చేసుకోవాలి. ఇలా చేయటం వల్ల చికెన్ పీసెస్ అంతా బాగా సాఫ్ట్గా ఉడుకుతాయి, అలాగే టేస్ట్ కూడా బాగుంటుంది. ఇప్పుడు ఓవెన్ ఆన్ చేసుకొని ఈ బౌల్ని ఓవెన్లో పెట్టేసుకొని పైన మైక్రోసేఫ్ ప్లేట్ని ఈ విధంగా పెట్టుకోవాలి. తర్వాత డోర్ని క్లోజ్ చేసుకొని మైక్రో హై పవర్ లెవెల్స్లో 10 నిమిషాలు టైంని పెట్టి స్టార్ట్ చేసుకోవాలి. 10 నిమిషాల తర్వాత ఈ బౌల్ని బయటికి తీసుకోవాలి. ఇప్పుడు ఒకసారి బాగా మిక్స్ చేసుకోవాలి. మనం వాటర్ ఏమీ వేయలేదు, అయినా చికెన్లో ఉన్న వాటర్ అంతా ఇలా గ్రేవీ లాగా వచ్చేసింది. ఇప్పుడు ఒకసారి బాగా మిక్స్ చేసుకొని ఈ బౌల్ని మళ్ళీ ఓవెన్లో పెట్టేసుకొని మైక్రో హై పవర్ లెవెల్స్లో ఒక 5 నిమిషాలు టైంని పెట్టి స్టార్ట్ చేసుకోవాలి. ఐదు నిమిషాల తర్వాత ఈ బౌల్ని బయటికి తీసుకొని ఒకసారి బాగా మిక్స్ చేసుకోవాలి. ఇందులో మనం ఏమీ వాటర్ వేయలేదు, కానీ ఇలా గ్రేవీ బాగా చిక్కగా వస్తుంది. తర్వాత ఇందులోకి 1 టీ స్పూన్ చికెన్ మసాలా పౌడర్ని వేసుకోవాలి. మీకు ఇష్టమైతే వేసుకోండి, లేకపోయినా పర్వాలేదు. తర్వాత కొత్తిమీర అలాగే పచ్చిమిర్చి ముక్కలను కూడా యాడ్ చేసుకొని బాగా మిక్స్ చేసుకోవాలి. ఆ తర్వాత ఈ బౌల్ని ఓవెన్లో పెట్టేసుకొని మైక్రో హై పవర్ లెవెల్స్లో ఒక 5 నిమిషాలు టైంని పెట్టి స్టార్ట్ చేసుకోవాలి. 5 నిమిషాల తర్వాత బౌల్ని బయటికి తీసుకున్నామంటే చికెన్ కర్రీ తయారైపోయినట్లండి. చూసారు కదండి, ఓవెన్లో అయితే చాలా సింపుల్గా తయారు చేసుకోవచ్చండి. అన్నీ మిక్స్ చేసి పెడితే సరిపోతుంది. ఇప్పుడు ఈ కర్రీని వేరొక బౌల్లోకి తీసుకొని మనం చపాతీలోకి కానీ అలాగే రైస్లోకి కానీ సర్వ్ చేసుకోవచ్చండి. చూసారు కదండి, ఎంతో సింపుల్గా తయారు చేసుకోవచ్చండి. ఈ వీడియో మీకు నచ్చినట్లయితే మీరు కూడా తప్పకుండా ట్రై చేయండి. అలాగే సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ పెట్టండి.